আসসালামু আলাইকুম সবরে, আশা করি ভালা আছইন। যে আপু ভাইসাব অকলে স্ট্যাটাস দিরা যে আমার হউর বাড়ি ইফতার নিতাম না, হউর বাড়ি ইফতার থাকি দূরই থাকতাম, তারারে আগে কইরাম, আপনারা ঠিক আছে স্ট্যাটাস দিরা মানুষরে সচেতন করার লাগি, কিন্তু আগে নিজে ঠিক অইন, নিজর ফ্যামিলিরে ঠিক করইন, ইনশাল্লাহ সবটা ঠিক অই যাইবো। আমরা নিজে যদি ঠিক অই যাই, নিজর ফ্যামিলিরে যদি ঠিক করিলতে পারি, তাইলে আর কিচ্ছু লাগতো না। অউ তো কালকে অইলো গি পয়লা রমজান, তো দেখা যাইবো অনেক আপু ভাইয়ার বাড়ি ইফতারি যার, কিন্তু তারা ঠিকউ স্ট্যাটাস দিরা যে না, আমি ইফতারি নিতাম না, ইতা না, হেন না, তেন না। আপনারা আপনারার আম্মা অকলরে বুঝউক্কা, আব্বা অকলরে বুঝউক্কা যে ইতা দিয়া কিতা অইতো, আমরা তো খাইতে পাররাম। সো ইতা যখন বুঝাইলিবা, তারারে বুঝাইতা পারবা, তখন সবটা চেঞ্জ অইবো। আর আমরাউ একমাত্র জেনারেশন যারা ইটা চেঞ্জ করতে পারমু। ইটা যদি প্রথা চেঞ্জ না অয়, তাইলে ইটা সব সময় থাকি যাইবো। তো সবটা বাদে একটাউ কথা, ফেসবুকে স্ট্যাটাসর মধ্যে আমরা সীমাবদ্ধ না থাকি, ইটা আমরা সব জাগাত প্রয়োগ করি যে আমরার শ্বশুর বাড়ির ইফতার নিতাম না, বইনর বাড়ি ইফতার পাঠাইতাম না, বইনর হউর বাড়ি বুঝউক্কা, বইনর জামাইরে বুঝউক্কা, ফুফুর জামাইরে বুঝউক্কা। আর সবচেয়ে বড় জিনিস অইলো ঘরর মহিলা অকলরে বুঝউক্কা, তারা সবটাত অ্যাডভান্স থাকইন। তো সবরে ধন্যবাদ ভিডিও দেখার লাগি, আর আমার ভিডিওটা ভালা লাগলে শেয়ার করবা। আসসালামু আলাইকুম।